ท่าเดียว จ้า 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 ตำบักถั่วกิน ของง่ายนำกันพี่น้อง เออ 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 มันจะโดนบักพริก ทำให้หน่อย เออ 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 เดี๋ยวทำให้ โอ้ ตำบักถั่ว ไป เดี๋ยวไปกินข้าวกับตาหน่อยครับผม กินข้าวเช้า ไปเฮ็ดงาน ได้ตำบักถั่ว นี่ครับ แซ่บๆ สวัสดีครับพี่น้อง มา ตำบักถั่ว ทอดเนื้อ ทอดเนื้อป้อนนี่เนี่ย เหลือ มา ตำบักถั่ว กรอบๆ อู้ย ยอดผักบุ้งนะ เนี่ย ยอดผักบุ้งงามๆ อาบน้ำ แค่ว่าลืมซักกางเกงเฮ็ดงานให้ ได้ใส่กางเกงขาสั้นไปเฮ็ดงาน ไม่รักหนูแล้วจะให้แม่ไปรักใครล่ะ หนูก็อย่าเอาแต่ใจ เนี่ย หนูจะเอาแต่ใจ หนูก็ไม่มีใครรัก บ่แม่นลืมหรอก มื้อวานฝนมันตก เทิงฝนมันตก เทิงเพิ่นยาก เพิ่นยากไปส่งของแม่นพี่น้อง ยากแพ็คของ แพ็คหยัง ธรรมดาสุดเฮ็ดงานตาหน่อยเพิ่นสิซัก เลิกงานมา แช่ไว้ให้เพิ่น เพิ่นสิซักยามมื้อเช้า ครับ กินกับยอดผักบุ้งอ่อนๆ ครับ ถั่วกรอบๆ อื้อหือ นี่ เดี๋ยวถ้าเขาเข้าแถวไม่ทันเขานะ เดี๋ยวครูปิดโรงเรียนก่อนนะ ถ้ามัวแต่เล่นอยู่แบบเนี้ย นั่งลงกินข้าว 7 โมงครึ่งแล้ว ยังไม่ได้ไปไหนเลย 7 โมงครึ่ง เหรอ คืออยากตำบักถั่ว ชอบ ชอบเนาะ อือหือ แต่ว่ามันสิแกงเห็ดเผิ่ง ไอ้ต้มมาม่าแซ่บๆ นะ อ่อนๆ มัน น้ำกันแท้หลายครับ มันยังไม่เข้า ครับ ไปช้าไม่ได้ซื้อขนมนะ เอา เร็ว จะได้ไปซื้อขนม เจ้ากิน อิ่ม อิ่ม พี่น้อง สวัสดีครับ อ่ะ ปูน ปูน ไม่มีใครกินหัวรถไฟให้แม่เลย ปูน ปูน จึ๊กกะจึ๊ก จึ๊กกะจึ๊ก ป้อนข้าวไปโรงเรียน แต่งตัวไปโรงเรียนพี่น้อง ปูน ปูน หัวรถไฟ ไม่มีใครกินหัวรถไฟเลย ปูน ปูน มันจะโดนพัดลมมา เร็ว ปูน จึ๊กกะจึ๊ก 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 โอ้โห ยักษ์ในนี่กินหัวรถไฟแม่เลย ลุกขึ้น เดี๋ยวเสื้อผ้ายัด เห็นเกงในยังอ่ะ เกงในทำไมเต็มบ้านอยู่ โอ้ ไปเรียกเอา หาเรียกกางเกงในเองเด้อพี่น้อง สิใส่ตะตูแบบนี้ อย่าลืมเอาผ้ากันเปื้อนใส่รถนำเด้อ ผ้ากันฝน ก็ ผ้ากันฝน ถ้ายามมื้อแลงแม่เพิ่นไปหาฝน มันลงช่วงบ่าย 3 2 โมง บ่าย 2 บ่าย 3 นี่ฝนมาตกครับผม อ๋อ ไม่มีใครกินหัวรถไฟเลย ไป ตาหน่อยขอตัวไปเฮ็ดงานก่อน แม่เพิ่นป้อนข้าวแล้วก็สิพานี่ไปส่งโรงเรียน ปูนปูน อ้ามลูก ปูนปูน ไม่มีใครกินหัวรถไฟเลย โอ้โห กินหัวรถไฟหมดเลย กินข้าวมันไก่ โอ้โห โอ้โห ไปก่อนครับ เน่ๆ บ๊ายบายป้าๆ เนี่ย บาย ฝากอะไรคะ ฝาก